알아가지고 아이고. 아이고. 너무 예쁘다. 이게 무슨 일이야? 제 약간 노란색 눈이 되게 예쁜 것 네. 같아요. 그리고 하얗고. 너무 이뻐라. 웃겨 표정. 야옹아. 진짜 눈 엄청 노랗네요. 그쵸? 신기하다, 얘. 어? 어머, 저 얘가 어미로 어디 추정되는 있어요? 애가 왔다. 어머, 어머, 진짜 조그맣다. 그쵸? 진짜 또 그러네요, 얘네. 그니까. 이 가버리면 어떡해? 커플 같았는데. 얘도 되게 이쁘다. 예, 그죠? 아, 근데 원래 더 예뻤는데 지금 진짜 털이 상태가. 많이 기력이 쇠해 예, 보여요. 얘 그리고 코가 되게 핑크빛이었는데 원래 지금은. 얘가 진짜 귀여운 게 또 검은색 고양이도 같이 다니잖아요. 검은색 고양이도 같이 다니거든요. 네. 걔도 덩치가 커요. 네. 그 걔가 하는 행동을 약간 따라하더라고요. 그 까만 애. 네, 말하는 까만 애, 거죠? 까만 애. 네, 저쪽에 있는 애. 그리고 눈이 초록색이에요. 냥냥. 아, 근데 너무 귀엽다. 얘 너무 이쁘게 생겼다. 야, 네 새끼가 부르는 것 같아. 야, 너 네 새끼가 부르는 것 같아. 가봐. 계단 봐. 와, 발 진짜 귀엽다. 오, 쏘리. 발이 진짜 귀여워요. 그니까요. 너무 이쁘다. 귀여워. 뭔 일이 난 것 같은데. 나와요? 아니, 다 깼네요. 아까 조금.